بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭވެސް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ކިތާބުލް ޖިހާދުގެ ބާބު ما جاء في فضل الجهاد، ނޫނީ باب فضل الجهاد في سبيل الله. ކިތާބުލް ޖިހާދުގެ ޖިހާދާ ބެހޭ މާތްކަން ނަންގަނެވޭ ބާބު. އެގޮތުން މިރޭ މި ބާބުގެ މި 13 ވަނަ ޙަދީޘް އަދި ރިޔާޟުއް ޞާލިޙީންގެ 1297 ވަނަ ޙަދީޘް. وعن أبي هريرة رضي الله عنه قال: مر رجل من أصحاب رسول الله صلى الله عليه وسلم بشعب فيه عيينة من ماء عذبة فأعجبته، فقال: لو اعتزلت الناس فأقمت في هذا الشعب ولن أفعل حتى أستأذن رسول الله صلى الله عليه وسلم، فذكر ذلك لرسول الله صلى الله عليه وسلم، فقال: لا تفعل، فإن مقام أحدكم في سبيل الله أفضل من صلاة في بيته 70 عاما، ألا تحبون أن يغفر الله لكم ويدخلكم الجنة؟ اغزوا في سبيل الله، من قاتل في سبيل الله فواق ناقة وجبت له الجنة. رواه الترمذي وقال: حديث حسن. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވޭ، مر رجل من أصحاب رسول الله صلى الله عليه وسلم بشعب فيه عيينة من ماء عذبة. ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބޭކަލަކު، އޭނާ ދެވުނޭ ފަރުބަދަ ތަކުގެ ތެރޭގަ ވާ މަގަކުން ލާފަ. ވާދީއެއް، ދެ ފަރުބަދަ ތެރޭގަ ހުންނަ ހަނި މަގު މަގު. ދިޔައިރުގަ މީނާ މި ދެވުނީ بشعب فيه عيينة من ماء عذبة، މީރު ފެން އާރެއްގެ ކައިރިން ލާފަ. ދެން ކިހާ ރީތި މަންޒަރަކަށް ވާނެ. މީރު ފެން އާރެއް، ދަތިކަމެއް ނެތި ފެން ހޯދެން ހުރި ފަރުބަދަތަކުގެ މެދުތެރޭގަ މިއޮތީ މީތި. فأعجبته، ފަހެ އޭނާ މިކަން ވަރަށް ޤަބޫލު ރުހޭ ކަމަކަށް ވެއްޖެ، ހިތްހަމަޖެހޭ ކަމަކަށް ވެއްޖެ. فقال، އޭނާގެ އަމިއްލަ ނަފްސާ މި ބުނަނީ، لو اعتزلت الناس، މީސްތަކުންނާ އަހަރެން އެކަހެރިވެ ހުރެ، فأقمت في هذا الشعب، މި ވާދީގަ އަހަރެން ޤާއިމްވެ ހުރެއްޖެ ނަމަ، އޭގެ މާނައަކީ ދިރިއުޅޭ ގޮތް ހަމަޖައްސާފި ނަމަ، ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެކޭ އެ އުފާކުރުން ޙައްޤު ކަމެކޭ. އެހެންނަމަވެސް މީނަ މި ބުނަނީ ކީކޭ؟ ولن أفعل، ހަމަ ހިލާ އަހަރެން އެކަމެއް ނުކުރާނަމޭ، حتى أستأذن رسول الله صلى الله عليه وسلم، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެކަމުގެ ހުއްދަ ހޯދާފުމަށް ދާންދެން. ނިކަން ވިސްނާ ބައްލަވާ، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނުގެ އަމުރުފުޅަށް އެމީހުން ޤަދަރު ކުރާ މިންވަރު މީގެން މި އެނގެނީ. އިނގޭތޯ؟ އެމީހުން އެއްވެސް ކަމެއް ކުރާކަށް ނެތް، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަޝްވަރާފުޅާ ލައިގެން މެނުވީ. އެކަލޭގެފާނުގެ މަޝްވަރާފުޅަކަށް ބޭނުންވާ އެއްވެސް ކަމެއްގަ އެމީހުން ނެތް އަމިއްލަ ގޮތެއް އިޚްތިޔާރު ކުރުމެއް. އަހަރެމެން އެހެނެއް ނޫން. އަހަރެމެންނަށް މަނާކޮށްފަ އޮންނަ ކަންތައްތަކަށް ވެސް އަހަރެމެން ދެކޮޅު ހަދަނީ. ސުބްޙާނަﷲ. ﷲ، ﷲގެ ރަސޫލާގެ އަމުރު ކަމަކަށް ނަހީ އައިސް އޮތީ އަޅުގަނޑުމެން އެ ބަލާލުމެއް ނެތް. ދެން ކިހިނެއް އަޅުގަނޑުމެން އަޞްޙާބު ރަސޫލިއްލާހިއަށް އެއްޗެކޭ ބުނަން ވާނީ؟ މިއިނީ ޞަޙާބީ ބޭކަލަކު މިހިނޭ، މިއިނީ ޞަޙާބީ ބޭކަލަކު މިހިނޭ، މި ކިހިނެއް ކިޔެނީ ކަމެއް؟ އެބޭކަލުންނަކީ އެބޭކަލުންގެ ޖާނާ މާލް ﷲ އާ އެކަލާނގެ ރަސޫލާ ދީނަށްޓަކާ ޤުރުބާން ކުރި މީހުން. އެހެންމަ ވިދާޅުވަނީ ކީކޭ؟ ތިމަންނަ އެއްގޮތަކަސް އެގޮތަށް ކަންތައް ނުކުރާނަމޭ. حتى أستأذن رسول الله صلى الله عليه وسلم. ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެކަމުގެ ހުއްދަ ލިބިއްޖައުމަށް ދާންދެން ތިމަންނަ އެކަން ނުކުރާނަމޭ. ކީއްވެ؟ ﷲ ވަޙީ، إن تطيعوه تهتدوا. إن تطيعوه تهتدوا. ތިޔަބައިމީހުން ﷲގެ ރަސޫލާ ކިޔަމަން ގަނެއްޖެ ނަމަ، ތިޔަބައިމީހުންނަށް ތެދުމަގު ލިބޭނެތެ. އެހެން އެބޭކަލުންނަށް އެ މާނަތައް ވިސްނިވަޑައިގަންނަވާ. އެ ކިހާވަރެއްގެ ކަމެއް ކަން އެނގިވަޑައިގަންނަވާ. ﷲގެ ރަސޫލާގެ އަމުރުފުޅަށް ތަބާވާން އެބޭކަލުން ބޭނުންވޭ. އެހެންވީމަ، ﷲގެ ރަސޫލާ އޭނަ ގޮސް، އެބޭކަލަކު ވަޑައިގެން ގޮސް މިދަންނަވަނީ، فذكر ذلك لرسول الله صلى الله عليه وسلم. ފަހެ އެބޭކަލަކު ﷲގެ ރަސޫލާގެ އަރިހަށް ވަޑައިގެން އެކަލޭގެފާނަށް މި ވާހަކަ މި ބަޔާންކޮށްދެއްވަނީ. ﷲގެ ރަސޫލާ ތިމަންނަ ފެނިއްޖެ މިކަހަލަ ވަރަށް ރީތި ތަނެއް. ކަލޭގެފާނުގެ އިޒުނަފުޅަކަށޭ ބޭނުންވަނީ. ކަލޭގެފާނު ހުއްދަ ދެއްވައިފި ނަމަ، ތިމަންނަ މީސްތަކުންނާ އެކަހެރިވެ ގޮސް އެތާގައި އުޅޭނީ. މި ދަންނަވާ ފަރުބަދައިގެ ވާދީގެ ތެރޭގައިވާ ފެންގަނޑު ކައިރީގައި އުޅޭނީ. فقال، ފަހެ އެހިނދުގަ ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާއަށް އިރުޝާދު މި ދެއްވަނީ. އެއީ އިސްލާމް ދީން އޭރު ބާރުވެރިވެ ކުރަންވީ ވަގުތު. އެހެންވީމަ ޙަދީޘްފުޅު ކުރައްވަނީ ކީކޭ؟ لا تفعل. އެކަން އެގޮތަށް ނުކުރާށޭ، ތި ވިސްނި ގޮތަށް ކަން ނުކުރާށޭ. މިއަދު ކަލޭމެން ބޭނުމޭ ޖިހާދު ކުރަން ވެސް. ޖިހާދުގެ ބާބުގަ މި ވާހަކަ މި އައީ އެހެންވެގެން. އެހެންވީމަ ތިހެން ގޮސް ހުރިއްޖެ ކޮންބައެއްހޭ ޖިހާދު ކުރާނީ؟ އެކަހެރިވީމަ. އެހެންމަ މުސްލިމުންނަށް ފައިދާ ހުރި ކަންތައް ކުރަން ޖެހޭނެ. އަމިއްލައަށް ގޮސް ތިހެން ހުރީމާ ތީނަގެ އަމިއްލައަށޭ އެކަން ފައިދާ ވާނީ. އެކަމުގެ ފައިދާ ތިމާގެ އަމިއްލަ ނަފްސަށޭ، އެހެން މީހަކަށް ތިމާގެ ފަރާތުން ފައިދާއެއް ނުކުރޭ. އެކަމަކު ޖިހާދު ކުރީމަކީ މުޅި އުއްމަތަށް އޭގެ ފައިދާ އެބަ ކުރޭ. އަމިއްލަ ނަފްސަށް ވެސް އަދި އެހެން މީހުންނަށް ވެސް. އެއީ އިސްލާމް ދީން ޙިމާޔަތް ކުރަނީ. އިސްލާމް ދީނުގެ ރަށްތައް ޙިމާޔަތް ކުރަނީ. މުސްލިމުން އަމަން އަމާންކަން މަތީގަ ބައިތިއްބަނީ. ޖިހާދުކޮށް ޢަދާވަތްތެރިންގެ ކިބައިން، ޢަދުއްވުންގެ ކިބައިން ތިމާމެންގެ ރަށްތައް ސަލާމަތް ކުރުން، ސަލާމަތް ކުރުމުގަ ބައިވެރިވީމަ އެ ސަވާބު އެބަ ލިބޭ. އެހެން ޙަދީޘް ކުރަނީ، فإن مقام أحدكم في سبيل الله. ފަހެ ހަމަކަށަވަރުން ތިޔަބައިމީހުން ކުރެ މީހަކު ﷲގެ މަގުގަ ހުއްޓި ހުންނަ ހުރުން. ވަކި ވަގުތުކޮޅަކު ވެސް، ވަގުތުކޮޅަކު ވެސް އެންމެ ފަހަރަކު ހުއްޓި ހުންނަ ހުރުން އެ އެބަހީ ޖިހާދުގެ މައިދާނުގަ ހުންނަ ހުރުން، أفضل من صلاته في بيته 70 عاما. އޭނާގެ ގޭގަ 70 އަހަރު ވަންދެން ނަމާދު ކުރަން. ނަމާދު ކޮން ނަމާދެއް؟ ސުންނަތް ނަމާދު. ސުންނަތް ނަމާދު ކުރަން މީހަކު 70 އަހަރު ހޭދަ ކުރުމަށްވުރެ ވެސް ވަގުތުކޮޅަކު ގޮސް ﷲގެ މަގުގަ ހަނގުރާމައިގަ ހުއްޓި ހުންނަ ހުރުން މާ އިތުރުކަން ބޮޑޭ. ވިސްނާ ބައްލަވާ ޖިހާދުގެ މަތިވެރިކަން. 70 އަހަރު ނިކަން ވިސްނާ، 70 އަހަރު އެ ހޭދަ ކުރަނީ ނަމާދު ކުރުމުގަ. ނަމާދު ކުރަން ކިހިނެއް؟ އެހެންވީމާ، ކުޑަ ހިނދުކޮޅަކު ﷲގެ މަގު ޖިހާދު ކުރުން އެ މާ އިތުރުކަން ބޮޑޭ، މާ މާތްކަން ބޮޑޭ، މާ ހެޔޮކަން ބޮޑޭ. ألا تحبون أن يغفر الله لكم ويدخلكم الجنة. ތިޔަބައިމީހުން ބޭނުމެއް ނުވޭ ހެއްޔޭ ތިޔަބައިމީހުންނަށް ﷲ ފުއްސަވާ ދެއްވުމަކަށް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވުމަށް ނޭދޭނީ ކާކު؟ އެއީ އަބާއްޖަވެރިޔަކު ނޫނީ އެކަން ނޭދޭ. އަބާއްޖަވެރިޔަކު ﷲގެ ފުއްސެވުމަށް ނޭދޭނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ފާފަވެރިން. އަޅުގަނޑުމެން އަބަދާ އަބަދު ދުޢާ ކުރަންޖެހޭ. އަޅުގަނޑުމެން ﷲ އަށް ކުއްތަންވާންޖެހޭ. އަޅުގަނޑުމެން ފާފައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކުރައްވާ، އަޅުގަނޑުމެން ކުރެވިފައިވާ ފާފަތައް އަޅުގަނޑުމެން ފުއްސަވާ ދެއްވާތޯ. ويدخلكم الجنة، އަދި ތިޔަބައިމީހުން ސުވަރުގެއަށް ވެއްދެވުމަކަށް. ކާކު ބޭނުން ނުވާ ކަމެއް؟ ފާފަ ފުއްސަވާ ދެއްވާތި ސުވަރުގެއަށް ވައްދަވަން. އެހެންވީމަ ލޮބުވެތި އަޚުން، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމަކަށް އަމުރު ކުރައްވާފި، އެކަމަކަށް ޖެހޭނެ ތަބާވާން. އެކަމަށް ތަބާ ނުވާ ކަމަށް ވަނީ ނަމަ، އެ އަޅުގަނޑުމެންނަށް ބޮޑު ފިތުނަވެރިކަމެއް، ބަލާވެރިކަމެއް އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގެ މެދުވެރިވާނެ. އަދި އާޚިރަތުގެ ޢަޒާބު ލިބޭނެ. ވޭންދެނިވި ޢަޒާބު ލިބޭނެ ކަންތައްތައް. ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް ކިޔަމަން ނުވުން. ﷲ ވަޙީ ކުރަނީ، فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. ކަލޭގެފާނު އެމީހުންނަށް ބިރު ދައްކަވާރޭ. ކަލޭގެފާނުގެ އަމުރުފުޅާ ޚިލާފުވާ މީހުންނަށް ބިރު ދައްކަވާރޭ. އެމީހުންނަށް ދުނިޔެމަތީގަވެސް ބަލާ މުޞީބާތެއް ޖެހުމުގެ. ކުޑަކަމެއްތަ އަޅުގަނޑުމެންގެ އަމަން އަމާންކަން ގެއްލި، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޢަދާވަތްތެރިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަކޮށް، ނުނިޔަތްލާ، ޙަސަދަވެރިކަން އަޅުގަނޑުމެންގެ ތެރޭ އިތުރުވުން، މީ ކުޑަކަމެއްތަ؟ ވިސްނާ ބައްލަވާ. މި ކީއްވެ މިކަންކަން މި މެދުވެރިވަނީ؟ ކީއްވެ އީމާންކަމުގެ އަހުލުވެރިންގެ ތެރޭގަ ލޯތްބާ، ކުލުނަޔާ، ހަމްދަރްދީ ނޯންނަނީ؟ އަޅުގަނޑު މިތިބީ ޤުރުއާނާ ސުންނަތް ދޫކޮށްލައިގެން. ނަތީޖާއަކީ އެއީ. އެހެންމަ އަންގަވަނީ ކީކޭ؟ أن تصيبهم فتنة أو يصيبهم عذاب أليم. އަދި ޤިޔާމަތްދުވަހުގަ އެމީހުންނަށް ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ އިންޒާރު ކުރައްވާށޭ. އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، إنما المؤمنون الذين آمنوا بالله ورسوله وإذا كانوا معه على أمر جامع لم يذهبوا حتى يستأذنوه إن الذين يستأذنونك أولئك الذين يؤمنون بالله ورسوله. ހަމަކަށަވަރުން ޙަޤީޤީ މުއުމިނުންނަކީ ﷲ އާ ﷲގެ ރަސޫލާއަށް އީމާންވެ، އެމީހުން އެކަލޭގެފާނުގެ އަރިހުގަ މުސްލިމުންނަށް ފައިދާ ހުރި ކަމެއްގަ، މަންފާ ހުރި ކަމެއްގަ، މިސާލަކަށް ޖިހާދުގެ މައިދާން، ޖިހާދަށް އަމުރު ކުރެއްވި، އެކަމުގަ އެއްބަސްވެ ތިބެ، މަޝްވަރާގެ އުސޫލުގެ މަތިން އެކަން ކުރުމަށް އެއްވެ ތިބެ، އެއިން އެކަލޭގެފާނުގެ އަމުރާ ޚިލާފުވެ ބައިބައިވެގެން ނުދާ މީހުންނޭ. އީމާންވެ، ﷲ އާ ﷲގެ ރަސޫލާ އީމާންވެ، އެކަލޭގެފާނާ އެކުގަ ކަމަކަށް އެއްބަސްވެ ތިބެ، އެކަލޭގެފާނުގެ އަރިހުން ވަކިވެގަނެގެން ނުދެޔޭ، އެކަލޭގެފާނުގެ ހުއްދަ ލިބިއްޖައުމަށް ދާންދެން. އެހެން އަޞްޙާބު ބޭކަލުން ކަންކުރެއްވީ އެގޮތަށް. ހުއްދައިން ފުރަތަމަ އެދިވަޑައިގަތީ. އެއީ އެކަލޭގެފާނު އަމުރު ކުރައްވާފައި އެބަވިއްޔާ ކާފަރުންނާ ހަނގުރާމަ ކުރުމަށް. ހަނގުރާމައިގެ ދުވަސްތައް އެއީ. حتى يستأذنوه إن الذين يستأذنونك. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ އަރިހުން އެބައެއްގެ ބޭނުންތަކަށްޓަކާ އެމީހުން ހަނގުރާމައިގެ މައިދާން ދޫކޮށް ދިޔުމަށް ހުއްދައަށް އެދޭ މީހުންނީ، أولئك الذين يؤمنون بالله ورسوله. ހުއްދަ ލިބިގެން ދާ މީހުންނަކީ ﷲ އާ ﷲގެ ރަސޫލާއަށް އީމާންވެގެން ތިބި މީހުން. އިނގޭތަ؟ އެހެންވީމަ، ﷲގެ ޝަރުޢު، ﷲގެ ޝަރީޢަތަކީ ތެދުވެރި އީމާންކަމުގެ އަހުލުވެރި މީހާގެ ނަފްސުގަ އެއީ ބޮޑުކަމަކަށް ހަދަން ޖެހޭ ކަމެއް. އެއީ ކުޑަކަމެއް ނޫން އެއްގޮތަކަށް ވެސް ﷲގެ ޝަރުޢަކީ. އީމާންކަމުގެ އަހުލުވެރިން އެކަން ދަންނަން ޖެހޭ. އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން ޖެހޭ. އެ ޝަރުޢަކީ ކޮބާ؟ ﷲގެ ރަސޫލާ މެދުވެރި ކުރައްވާ އަޅުގަނޑުމެންނަށް ފޮނުވި ޝަރީޢަތް. ދެން ޙަދީޘް ކުރައްވަނީ، اغزوا في سبيل الله. ތިޔަބައިމީހުން ﷲގެ މަގުގަ ހަނގުރާމަ ކުރާށޭ. من قاتل في سبيل الله، ﷲގެ މަގުގަ ހަނގުރާމަ ކޮށްފި މީހާ، فواق ناقة، ޖަމަލެއްގެ ކިރު އެއްފަހަރު ފެލާފަ އަނެއްފަހަރު ފެލުމާ ދޭތެރޭގަ އެވާ ވަގުތުކޮޅު ހާ. އެހާ ވަގުތުކޮޅެއް މި ހޭދަ ކުރަނީ ﷲގެ މަގުގަ ހަނގުރާމަ ކުރުމަށް. އެހާ ވަގުތުކޮޅެއް ހޭދަ ކުރާ މީހާ އެއްފަހަރު ކިރު ފެލާފަ އަނެއްފަހަރު އެ ޖަމަލަށް ކިރު އެރުނީމަ، ދެން ފެލުމާ ދޭތެރޭގަ އެވާ ވަގުތުކޮޅެއް ކިހާ ވަގުތެއްތޯ؟ މާ ގިނަ ވަގުތެއް ނޫން. އަނެއްކޮޅުން މި އަންގަނީ 70 އަހަރު ސުންނަތް ނަމާދު ކުރަން ހުރުމުގެ ވާހަކަ. އެހެންމަ އެހާ ވަގުތުކޮޅަކު ކޮން ވަގުތެއް؟ ޖަމަލެއްގެ ކިރު ފެލާފަ، އެއްފަހަރު ފެލާފަ، އަނެއްފަހަރު ފެލުމާ ދޭތެރޭގަ މިއަންނަހާ ވަގުތު ކޮޅަކު މީހަކު ﷲގެ މަގުގަ ހަނގުރާމަޔަށް ދިޔަޔަސް، وجبت له الجنة، އެމީހަކަށް ސުވަރުގެ ވާޖިބުވެއްޖެ. މާނައަކީ ސުވަރުގެއަށް އެމީހަކު ވަންނާނެ. އެމީހަކު ސުވަރުގެއަށް ވަދިއްޖެ. މާޟީގެ ޞީޣާގަ މި ގެންނަނީ އެއީ އޭގެ މާނައަކީ އޭނަ ވަންނާނެ ޔަގީނުން ވެސް. އަދި އޭނަ ނުވަދޭ. އެހެންނަމަވެސް މި ޙަދީޘްގަ މި އަންނަނީ ވަދިއްޖެ. އެހާވެސް ޔަޤީންކަން ނުވެ އޮތްކަމަކަށް ވަންނާނެތޭ ބުނުމުގެ ބަދަލުގަ ވަދިއްޖެޔޭ އޮތީމަ އެކަން ޙަޤީޤަތަކަށް ވުން މާ ގާތް. އެހެންވީމަ މި އަންގަވަނީ ކީކޭ؟ وجبت له الجنة. އޭނާ އެތަނަށް ވަނުން ވާޖިބުވެއްޖެ، ނުވަތަ އޭނާ އެތަނަށް ވަދެއްޖެ. މި ޙަދީޘް ރިވާ ކުރައްވާފައި ވަނީ އަލްއިމާމު ތިރްމިޛީ ރަޙިމަހުﷲ. އަދި ވިދާޅުވަނީ މި ޙަދީޘަކީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް ކަމަށް. އާދެ، މި ބާބުގެ ނުވަތަ މިރޭގެ ދެވަނަ ޙަދީޘް އަދި ރިޔާޟުއްޞާލިޙީންގެ މި ބާބުގެ 14 ވަނަ ޙަދީޘް އަދި ރިޔާޟުއްޞާލިޙީންގެ 1298 ވަނަ ޙަދީޘް. وعنه قال قيل يا رسول الله ما يعدل الجهاد في سبيل الله؟ قال لا تستطيعونه. فعادوا عليه مرتين أو ثلاثا كل ذلك يقول لا تستطيعون. ثم قال مثل المجاهد في سبيل الله كمثل الصائم القائم القانت بآيات الله لا يفتر من صلاة ولا صيام حتى يرجع المجاهد في سبيل الله. متفق عليه. وهذا لفظ مسلم. وعنه، އެބަހީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، قال، އެކަލޭގެފާނު ވިދާޅުވި، قيل يا رسول الله، ﷲގެ ރަސޫލާ ދެންނެވުނޭ، ما يعدل الجهاد في سبيل الله، ﷲގެ މަގުގަ ޖިހާދު ކުރުމާ އެއްހަމަ ވަނީ ކޯންޗެއްތޯއޭ؟ އެއާ ހަމައެޅޭ އެއްޗެއް ވޭތޯއޭ؟ ހަމައެޅޭ ކަމެއް ވޭތޯއޭ؟ އެއްހަމަވާނެ އެއްވެސް ކަމެއް އެބަ ވޭތޯއޭ؟ قال لا تستطيعونه. ޙަދީޘްފުޅު ކުރޭ ތިޔަބައިމީހުން އެކަމަށް ކެރިކުޅަދާނަވެގެން ނުވޭ. އެޔާ އެއްވަރު ކަމެއް ކޮންތާކުހޭ ކަލޭމެން ކުރާނީ؟ އެ ކުރެވޭނެ ކަމެއް ނޫނޭ. ﷲގެ މަގު ޖިހާދު ކުރުމާ އެއްހަމަ ކުރެވޭނީ ކޮން ކަމެއް ހެއްޔޭ؟ فعادوا عليه مرتين أو ثلاثا كل ذلك يقول. އެކަލޭގެފާނަށް އެ ސުވާލު އަނެއްކާވެސް ދެފަހަރު ތިންފަހަރު ވެސް ދެންނެވުނޭ. ދެންނެވުނު އެކަލޭގެފާނު ކޮންމެ ފަހަރަކުމެ ވިދާޅުވަނީ، لا تستطيعون، ތިޔަބައިމީހުންނަށް އެޔާ އެއްހަމަ ކުރެވޭނެ އެއްވެސް ކަމެއް ނުގެނެވޭނެ. ބަރާބަރުވާނެ އެއްވެސް ކަމެއް ނެތޭ. ثم قال، އެއަށްފަހު ޙަދީޘް ކުރެއްވިއޭ، مثل المجاهد في سبيل الله، ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހާގެ މިސާލަކީ، كمثل الصائم القائم القانت بآيات الله لا يفتر. އެމީހާގެ މިސާލަކީ، ރޯދަޔަށް ހުންނަ މީހާގެ މިސާލެއް. ރޯދަ ނުވީއްލާ، އަބަދު ރޯދަޔަށް މި ހުންނަނީ. ކޮންމެ ދުވަހަކު ރޯދަޔަށް. القائم، ރޭގަނޑުގަ ރޭއަޅުކަމުގަ މުޅިން. ދުވާލު ރޯދަ، ރޭގަނޑު ރޭއަޅުކަމު. القانت، ޚުޝޫޢަތްތެރިކަމާއެކީގަ. ޚުޝޫޢަތްތެރިކަމާއެކީގަ ރޭއަޅުކަމުގަ އަދި ދުވާލު ރޯދައަށް ހުންނަ މީހާއެއް. بآيات الله لا يفتر، ﷲގެ އާޔަތްތައް ކިޔެވުމުގަ އޭނަ ވަރުބަލިކަމެއް ނާދޭ. އެވަރު މީހަކު ހުންނާނެތޯ؟ އަބަދާ އަބަދު އެމީހާގެ މުޅި ޙަޔާތުގަ ކިތައް ގަޑިއިރު ޤުރުއާން ކިޔަވަން އިނދެވޭނެ؟ ވަރުބަލި ނުވެ. އެހެން އެއްވެސް ވަރުބަލިކަމެއް ނެތި ރޯދަޔަށް ދުވާލު ހުރެފަ އަދި ރޭގަނޑު ކީރިތި ޤުރުއާން ކިޔަވާ އަޅުކަން، ރޭ އަޅުކަމުގަ ނަމާދު ކުރުމުގަ ޚުޝޫޢަތްތެރިކަމާއެކީގަ ހުންނަ މީހާ ފަދައޭ. من صلاة، لا يفتر من صلاة ولا صيام. އޭނަ ނަމާދަށްވެސް، ނަމާދުކޮށް، އަދި ރޯދަ ހިފުމުގަވެސް އޭނަ އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް ނެތް، އޭނަ ލޮޑުކަމެއް ނާދޭ. حتى يرجع المجاهد في سبيل الله. އެ މުޖާހިދު މީހާ، ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހާ، އޭނާ އެނބުރި އަތުވެއްޖައުމަށް ދާންދެނެ. متفق عليه. އެމަ ކިހިނެއް ވާނީ؟ ޖިހާދުގަ ގޮސް ކިތައް މަސް އެބަވޭ ބައެއް ފަހަރު؟ ކިތައް ދުވަސް، ކިތައް މަސް، ކިތައް ހަފްތާ؟ އެމަ އެ ހުރިހާ ޒަމާނަކު އެގޮތަށް ހުރެވޭނީ ކާކަށްތޯ؟ ދުވާލު ރޯދަ، އެންމެ ދުވަހަކުވެސް ރޯދަ ނުވީއްލާ، އެންމެ ރެޔަކުވެސް ރޭ އަޅުކަން ކުރުން ދޫކޮށްނުލާ، އެންމެ ވަގުތުކޮޅަކަށްވެސް ކިޔެވުމުގަ އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް ނެތި. އަދި އަހަރެމެން މިއުޅެނީ މިތާނގަ ރެޔަކު ފޮތެއް ކިޔާއިރު ވެސް، ރެޔަކު ފޮތެއް ކިޔާއިރު ވެސް ކިޔެވުން ގިނަވެގެން ޝަކުވާތައް އަންނާތީ އަހަރެމެންނަށް ޖެހޭ ބައެއް މިސްކިތްތަކުގަ ޚަތިމް ނުކުރާ ގޮތަށް ވެސް ރަމަޟާން މަހުގަ އެކަނި އެގޮތަށް ބައެއް މިސްކިތުގަ ކުރުވަން. އެމީހުން ޝަކުވާ އާދޭ. އެހެން އެމީހުން ވެސް ނަމާދު ކުރެވޭ ގޮތަށް ކަންތައް ކޮށްދޭން ޖެހޭބަ. އެހެން ވައްޟުޙާން ތިރީ ސޫރަތްތަކާ ނުވަތަ ކުރުކުރުކޮށް ގޮސް 8 ޖަހާއިރު ފަށައިގެން 8 ގަޑި ބަޔަށް ނިމޭވަރަށް. ދެން މުޅިރޭ ހުންނަން ޖެހިއްޖާ ކިހިނެއް ވަނީ؟ އަހަރެމެން ވެސް މިތާނގަ ތިބެ 8 ޖަހާއިރު ފަށައިގެން މިސާލަކަށް 9 ގަޑި ދިހައަކަށް 15އަށް މި ނިމެނީ. ލަސްވެގެން 9 ގަޑި ބަޔާ ހަމަޔަށް ހިނގާދާނެ ތޯއްޗެއް. 6 ގަޑިއިރު ތިބެން ވީމާ ތިބެނީ ކަންބޮޑުވެފަ. ދެ ރަކުޢަތްކޮށްގެން ދާ މީހުނާ، ހަތަރު ރަކުޢަތްކޮށްގެން ދާ މީހުނާ، އަށް ރަކުޢަތްކޮށްގެން ގިނަ ބަޔަކު ދޭ. އެހެންނޫންތޯ؟ މިދަންނަވަނީ އެއީ ވާޖިބު ކަމެކޭ ނޫން. އެއަށްވުރެ ބޮޑު ވާޖިބު އޮތް މީހަކު ވެއްޖެ ދާން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއްވެސް އޭގެ ސަބަބެއް ނެތިވެސް އަޅުގަނޑުމެންނަށް ތިބެން އުނދަގޫވޭ. އެހެންވީމަ ޙަދީޘް ބުނީ، لا تستطيعون، ތިޔަބައިމީހުން އެކަމެއް ކުޅަދާނަވެގެން ނުވޭ. އެ މާނައަކީ އިންސާން، وخلق الإنسان ضعيفا، އިންސާނާ ﷲ ހައްދަވާފަ ވަނީ ވަރަށް ބަލިކަށި ގޮތަކަށޭ. އުނދަގޫ އެކަން ކުރަން. އެހާ ކެތްތެރިކަމެއް ވެސް ނުހުންނާނެ. ކެތްތެރިކަމެއް ވެސް ނުހުންނާނެ. އާދެ، މި ޙަދީޘް ރިވާ ކުރައްވާ ވަނީ ބުޚާރީއާ މުސްލިމްގެ އިއްތިފާޤުން. އަދި މިތާނގަ މި ވަނީ އަލްއިމާމް މުސްލިމް ގެންނަވާފައިވާ ލަފްޒު. وفي رواية البخاري، ބުޚާރީގެ ރިވާޔަތުގަ أن رجلا قال يا رسول الله، ހަމަކަށަވަރުން ބޭކަލަކު ދެންނެވިއޭ، އޭ ﷲގެ ރަސޫލާ، دلني على عمل يعدل الجهاد. ތިމަން ކަލޭގެފާނަށް އެފަދަ ޢަމަލެއް ދަސްކޮށްދެއްވާދޭ، އެފަދަ ޢަމަލަކަށް މަގުދައްކަވާ ދެއްވާށިއޭ. ﷲގެ މަގުގަ ޖިހާދު ކުރުމާ އެއްވަރު ޢަމަލެއް ތިމަންނަ ކަލޭގެފާނު ދަސްކޮށްދެއްވާށޭ. ޞަޙާބީ ބޭކަލަކު މި ދަންނަވަނީ. އެ ބޭކަލު މި ސުވާލު ކުރައްވަނީ ކީއްވެ؟ ކަންކަމަށް މި އެދެނީ އެކަމާ އެއްގޮތަށް ޢަމަލު ކުރަން. ޢަމަލު ކުރައްވަން ވެގެން. އަޅުގަނޑުމެން ގޮތަކަށް ނޫން، ސުވާލުކޮށްފަ ޖަވާބު ލިބުނީ އެއާ ޚިލާފަށް އުޅެން. އެހެނެއް ނޫން. އެ ސުވާލުކޮށް އެ ބޭކަލުންނަށް ލިބިވަޑައިގަންނަވާ ޖަވާބާ އެއްގޮތަށް ޢަމަލު ކުރެއްވުމަށް. قال لا أجد. ޙަދީޘް ކުރެއްވިއޭ، އެފަދަ ޢަމަލެއް ދައްކަވާ ދެއްވާށޭ. ސުވާލު ދެންނެވީމަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ ކީކޭ؟ لا أجد. ތިމަން ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވޭ ﷲގެ މަގުގަ ޖިހާދު ކުރުމާ އެއްވަރުވާނެ ކަމެއް. ثم قال، ދެން އެއަށްފަހު ޙަދީޘް ކުރެއްވިއޭ، هل تستطيع إذا خرج المجاهد أن تدخل مسجدك فتقوم ولا تفتر وتصوم ولا تفطر؟ فقال ومن يستطيع ذلك. ދެން އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށް މުޖާހިދު މީހާ ނުކުތީއްސުރެ، ނުކުތުމާ އެކުގަ ތިބާ ތިބާގެ މިސްކިތަށް ވަދެ، ނަމާދު ޤާއިމު ކުރުމަތީގަ ވަރުބަލިކަމެއް ނެތި ދެމިހުންނާށޭ. ދެމިހުރުން އެއީ ތިބާ ކުޅަދާނަކަން ލިބިގެންވާ ކަމެއް ހެއްޔޭ؟ މުޖާހިދު މީހާ ޖިހާދަށް ނުކުތުމާ އެކުގަ ތިބާ ތިބާގެ މިސްކިތަށް، އަވަށު މިސްކިތަށް ވިޔަސް އަދި ގޭގަ ހުރި މިސްކިތަށް ވަދެބަލާށޭ. ވަދެފަ ވަރުބަލިކަމެއް ނެތި އޭނަ އަތުވެއްޖައުމަށް ދާންދެން ނިކަން ނަމާދު ޤާއިމު ކުރުމަތީ ދެމިހުރެބަލާށޭ. ވަރުބަލިކަމެއް ނެތި. وتصوم ولا تفطر. އަދި ރޯދައެއްވެސް ހުންނާށޭ، ރޯދަ ވިއްލުމަކާ ނުލާ. އޭގެ މާނައަކީ ކޮންމެ ދުވަހަކު ރޯދައެއް ހުންނާ، ރޭގަނޑު ރޯދައެއް ހުންނަ ވާހަކައެއް ނޫން އެއީ. އެ މާނައަކީ މެދު ނުކެނޑި ރޯދަ ހިފާ ބަލާށޭ ނިކަން. މެދު ނުކެނޑި ރޯދަ ހިފާ، ނަމާދު ކުރުން މަތީގަ އެއްވެސް ވަރުބަލިކަމެއް ނެތި މުޖާހިދު މީހާ އޭނާގެ ޖިހާދު މައިދާނުން އެނބުރި އަންނަންދެން ކަލޭ ހުރެބަލާށޭ. އެއީ ތިބާއަށް ވާނެ ކަމެއް ހެއްޔޭ؟ ޙަދީޘް ކުރައްވަނީ. އެބޭކަލަކު ދަންނަވަނީ، فقال، ފަހެ އެބޭކަލަކު ދެންނެވިއޭ، ومن يستطيع ذلك، އޭ ﷲ ގެ ރަސޫލާ، ތިކަމަށް ކެރި ކުޅަދާނަ ވާނީ ކާކަށް ހެއްޔޭ؟ ތިކަމަށް ކެރި ކުޅަދާނަ ވާނީ. އެހެންވީމަ މީގެން އެނގޭ އެއްޗަކީ ކޮބާ؟ ﷲ ގެ މަގުގަ އެކަލާނގެ ކަލިމަފުޅު މަތިވެރިކުރުމަށްޓަކާ ކުރެވޭ ޖިހާދުގެ މަތިވެރިކަން، މާތްކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނާގެ ދަރަޖަ މަތިވެރިވެގެންވާ ކަން މީގެން އެނގެނީ. އެމަ ލޮބުވެތި އަޚުން، މި ބާބުގަ އަދި މިނޫނަސް ބައިވަރު ޙަދީޘްތައް އަދި އެބަހުރި. އެހެމަ އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ރެޔަކަށް އަޅުގަނޑުމެން އަނެއްކާވެސް ބާއްވާނީ. އެއީ ވަރަށް ދިގު ބާބެއް މީ. މި ބާބުގެ މުހިއްމުކަމާ ހުރެ އަލްއިމާމް ނަވަވީ ރަޙިމަހުﷲ މިވަނީ ވަރަށް ގިނަ ޙަދީޘްފުޅުތަކެއް ބަޔާންކޮށްދެއްވާ. ޙަދީޘްފުޅުތައް ވެސް ގިނަވީ އެކަމުގެ މުހިއްމުކަމަށްޓަކާ. އެހެމަ އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ރެޔަކަށް އަޅުގަނޑު މީގެ ދެން ހުރި ޙަދީޘްތައް ބަހައްޓާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަހާ ޢަމަލުގަ އިޚްލާޞްތެރިކަން ދެއްވުން. ﷲ ގެ ދީނަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.